오릅니다. 민족 최대의 경사스러운 광명성제를 경축하는 본나라 전체 군대와 인민의 열애 같은 마음이 꿈꾸라되어 터져오릅니다. 축포가 오릅니다. 사회주의 조선의 승리적 전진과 강성 번영을 위해 자신의 모든 것을 다 바치신 위대한 김정일 동지의 불멸의 혁명 생애를 노래하며 축포가 터져오릅니다. 저축포는 말지산의 아들로 탄생하시어 영웅남아의 기상을 떨쳐가신 우리 장군님께 백도가 삼가드린 소리 꽃다발인가. 정령 저천만 불꽃은 장장 소십성상 우리 당을 백승리로 이끄신 우리 장군님, 강국의 위력으로 내조국의 운명을 굳건히 담보하고 주체 혁명 위협의 만년 미래를 펼쳐주신 위대한 장군님께 드리는 시대와 역사의 꽃다발입니다. 깊은 이 밤 터져오르는 축포를 바라볼수록 격정을 금할 수 없습니다. 내 조국과 인민을 위해 바치신 우리 장군님의 고귀한 한평생이 천만의 심장 속에 뜨겁게 오려옵니다. 인민들이 바란다면 더루에도 아름다운 꽃을 피워 인민에게 영광을 드리고 싶은 것이 자신의 솔직한 심정이라고, 자신의 한생을 쥐어짜면 인민이라는 두 글자가 남는다고 하시며 인민의 행복을 위해 빗바람 만리, 눈보라 만리를 헤쳐가신 우리 장군님, 바치신 그 러고 쌓으신 그 업적을 터져오르는 축포는 인민의 가슴 속에 뜨겁게 새겨줍니다. 혁명적 대고조의 폭풍으로 온 나라를 불러일으키신 절세의 애국자 우리 장군님의 령도 따라 승리에서 더 큰 승리를 향해 줄다름친 우리 조국이었더니, 성스러운 그 나라를 터치올린 축포 이런가, 밤하늘을 밝히며 타오르는 저 불꽃들을 뜨겁게 금지럽게 바라보는 우리들입니다. 환희로운 축포여, 너는 우리 장군님의 한없이 숭고한 애국의 세계를 길이 전하는 금문자, 그의 열애 같은 애국의 정신, 애국의 힘으로
위대한 당의 용도 따라 이 땅 위에 융성 번영하는 주체의 사회주의 강국을 기어이 일도세울 우리 천만 심장의 분출이거니 도 높이 도저오르라. 위대한 장군님에 대한 절절한 그리움으로 불타오르는 황명성절의 이 밤, 우리의 가슴가슴은 더더욱 격동됩니다. 경외하는 최고 령도자 김정은 동지께서 계시어 대대로 소령복 장군복을 누려가는 내 조국의 한없는 긍지와 행복이 그대로 축포가 되어 온 우리를 밝게 물들입니다. 핵무력 강화의 생림길을 앞장내서 해치시어 내 조국의 존엄과 위용을 최상의 경지에 올려세우신 분, 우리 장군님의 최대의 애국유산인 우리 국가를 세계적인 전략국가의 지위에 당당히 올려세우신 강철의 령장, 위대한 장군님, 애지중지 키워주고 내세워주신 귀여운 우리 아이들에게, 사랑하는 우리 인민에게 이 세상 가장 좋은 모든 것을 안겨주시려 깊은 밤에도 잠 못 드시고 가시는 곳마다에 온갖 사랑을 부어주시는 경애하는 원수님, 위대한 장군님께서 심어주신 행복의 씨앗들을 현실로 꽃피워 가시는 우리 원수님을 우러러 터치는 매혹과 흠모의 마음과 마음이 저 축포에 실렸는가. 연이어 터져오르는 축포의 황홀한 불빛 속에 두고 만지는 우리들의 마음입니다. 도저오르라! 경외하는 원수님을 높이 모시고 사는 내 조국의 하늘에 피어난 환희의 꽃다발이요, 백두의 혈통을 꿋꿋이 이어가는 김일성 민족 김정일 조선의 창창한 앞길에 펼쳐지는 영광의 꽃바다요. 백두에서 시작된 길 세대를 이으며 산풍과 불빛 속에서 지켜온 이 신념, 당중한 우러러 굳세게 간직한 우리 신념 누가 꺾으랴, 김정은 동지만을 옹위에 가리라. 백두에서 시작된 길 세대를 이으며 습니다. 경애하는 원수님 계시여 이 조국과 민족의 운명도 있고 보다 찬란한 내일이 있기에 오직 위대한 당중앙을 결사옹위에 갈 신념이 저 축포의 불꽃마냥 활활 타오릅니다.
일타는 천만의 심장이 축포가 되어 온 우리를 붉기붉기 물들입니다. 백두의 혁명정신, 백두의 칼바람정신으로 원수들의 온갖 도전을 짓부시고 자강력 제일주의 기치드 높이 질풍 노도쳐 우리의 힘으로 이 땅 위에 사회주의 강국을 또 세울 철의 의지를 도복세게 벼려주는 불러올입니다. 민족 최대의 명절 광명성제를 경축하는 이 밤, 천만 군민의 숨결마냥 밤하늘에 울리는 영생축원의 노래 속에 축포의 불꽃은 더더욱 아름답게 타오릅니다. 이 장군님 요문하신 사회주의 강국 건설 승리의 그날을 그려보는 2월의 이 밤은 얼마나 환희로운가. 예수님 단결의 위력으로 주체 혁명 위협의 최후 승리를 향해 나아가는 내 조국의 하늘가에 도쳐지는 저 불꽃들은 정녕 얼마나 황홀한 것인가. 뜻깊은 광명성제를 맞이한 오늘의 환희, 솟구치는 격정을 안고 혁명적인 총공세로 사회주의 강국 건설의 모든 전선에서 새로운 승리를 쟁취하리라. 백전백승의 투쟁노동 단기를 휘날리며 말리마속도로 내달려 영광스러운 우리 조국 조선민주주의민공화국 창건 78살 승리자의 대축전으로 맞이하리라.